ఒక్కసారి చేతులు ఎత్తి కళ్ళు మూసుకొని హల్లెలూయా అని చెప్పండి. హల్లెలూయా, హల్లెలూయా. అందరూ మోకాళ్ళ మీద ఉండండి, కళ్ళు మూసుకొని ప్రార్థన చేసుకున్నాం. యేసయ్యా మహిమ గల దేవా, నీకే వందనాలు చెల్లిస్తున్నాం యేసయ్యా. వాక్యం పాట వినకుండా మాకు మంచి మాటలు నేర్పియండి యేసయ్యా. ఎంత మంచి దేవురమ్మ ప్రార్థన చేసిన వాళ్ళు మీరు నిలబెట్టుకుని సాక్ష్యము నిలబెట్టుకొని వాక్యం ప్రార్థన నేర్పియమని మంచి మాటలు నేర్పియండి. యేసు నామములో సైతాన్ తొలగిపోనాక యేసయ్యా మా అమ్మమ్మకి చాట్లక్కకి సైతాన్ తీర్చేయండి యేసయ్యా. యేసయ్యా ఎంత మంచి దేవుడు యేసయ్యా. యేసయ్యా మా శారదక్కకి సైతాన్ వరకు తీర్చేయండి యేసయ్యా. యేసు నామములో సైతాన్ తొలగిపోనాక ఓ రబ్బా యేసయ్యా వ్యాక్సిన్ చేసుకుని యేసయ్యా మా శారదక్కని యేసయ్యా ఆ సైతాన్ని ఎంతో మంచి తీర్చేయమని సైతాన్ని తొలగించమని ఆ యేసు నామములో విడుదల లేకున్నాక సైతాను యేసయ్యా ఆ సైతాన్ని తొలగించండి. ఆ సైతాను ఆ యేసు నామములో విడుదల లేకున్నాక యేసయ్యా ఆ శారదక్కని జ్ఞాపకం చేసుకుని యేసయ్యా. యేసయ్యా మా శారదక్కని మంచి పాటలు మంచి జ్ఞానం నేర్పియను యేసయ్యా. యేసయ్యా ఎక్కడ అందరు జ్ఞాపకం చేసుకొని యేసయ్యా ఎంత మంచి దేవుడు యేసయ్యా. వాక్యం వినుకుంటా పాటలు వినకుంటా జ్ఞాపకం చేసుకోమని వాక్యము మంచి నేర్పియను యేసయ్యా. వందనాలు యేసయ్యా, నీకు స్తోత్రం యేసయ్యా. మహిమగల రాజు దేవా నీకే స్తోత్రం. మంచి మంచి దేవుడు యేసయ్యా. మంచి ఆరోగ్యం ఇచ్చినప్పుడు యేసు నామములో పెట్టిన తండ్రి ఆమేన్. అందరికసారి హల్లెలూయా చెప్పండి. హల్లెలూయా, యేసురా హల్లెలూయా. అందరు కళ్ళు మూసుకొని అందరూ పాటలు పాడుకుంటే దేవునికి మంచిగా పాట ఉంది. ఆరాధన స్తుతి ఆరాధన మహిమ మహిమ యేసుకే స్తోత్రం చెల్లించుము. స్తుతి స్తోత్రం చెల్లించుము. యేసు నాకు మేలులు తలచి యేసు నాకు మేలులు తలచి స్తోత్రం చెల్లించుము. స్తుతి స్తోత్రం చెల్లించుము. పట్టండి. యేసు